ว่ามื้อนี้ อันคุณลูกมาฮอดฮั้วฮอดสวนแล้ว แต่ว่ายังบ่เห็นนางบัว อันมาชมสวน โอ้ย อันแนมไปทางใดก็ยังบ่เห็นไผ บัว บัวเอ้ย หยุด เจ้าเป็นไผ ฮะ เศรษฐีใหญ่ขุนลาง เข้าใจบ่ เงินเบิดบ่อยาก สิมาแต่งนางอั้ว เข้าใจอยู่บ่ หรือบ่เข้าใจ อันนี้บ่ บักขุนลางเฒ่าบ่นี่ ฮะ เจ้ามาแย่งชิงเมียของข้า อั้วข้าอำคา ผู้ใดนี่ ฮะ ไผนี่ ฮะ อันนี้บ่ทองคำ ในนี่เบิดบ่ หยุดนะ อั้ว โอ้ย บักขุนลาง เจ้าบ่มีสิทธิ์หยังที่มาแย่งชิงกับอั้วของข้าได้เลย ฮู้บ่ หากว่าใดเจ้าแย่งไป เจ้าต้อง อ.ต.ร. คุณลูก เจ้าต้องใจเย็นๆ ก่อน อันนี้แหละพ่อใหญ่ขุนลาง เงินหลายมีมักล้น หาคนใช้ก็บ่มี เข้าใจบ่ เดี๋ยวนี้สิมาหายาแม่จันทา เอาเงินเอาทองมาฝากยาแม่จันทา เข้าใจบ่ เพราะว่ายาแม่จันทาเพิ่นต้องการแต่เงิน เข้าใจบ่ นางอั้วนี่บ่ยาก ถ้าขุนลางตกลงมื้อใดก็ได้ คุณลูกอย่างเจ้า อั้วบ่แนมดอก หยุดนะ บักขุนลาง หยุดเดี๋ยวนี้ บ่มีวัน อั้วข้าอำคาบ่มีวันได้แต่งงานกับเจ้า ฮู้บ่ ฮะ ฮู้แล้วบ่ นางอั้วสุดที่รักของข้า บ่มีวันฮักเจ้าได้ง่ายๆ ฮู้แล้วบ่ ฮู้แล้ว หยุดก่อน ผู้ยังหนุ่มยังน้อย เรื่องคุณลูก เรื่องขุนลาง ยาพ่อขุนลาง และเรื่องนางอั้ว เรื่องยาแม่จันทา เดี๋ยวนี้ขุนลางเว้ากันแล้ว ตกลงกันแล้ว วันถ้วนเจ็ด ขุนลางจะแห่ขันหมากลากไม้มา เข้าใจบ่ ถ้าคุณลูกอยากได้ ให้เมือหายาแม่จันเทวี แม่ของเจ้ามาขอ ถ้าไผขอก่อนผู้นั้นได้ เข้าใจบ่ บ่มีวันเด็ดขาด เจ้าอย่า เฮ้อ